మీ వైజాగోడు సురేష్. అమెరికాలో ఆంధ్ర లైఫ్ నా హాబీస్ సిరీస్లో నాకు రకరకాల వాచ్లు పెట్టుకోవడం ఇష్టం. అంతే కాకపోతే ఈ మధ్య క్వార్ట్స్ వాచ్లన్నీ మనం ఒకసారి పెట్టుకుని ఒక 2-3 నెలలు షెల్ఫ్లో దాచి మళ్ళీ పెట్టుకుందామని ట్రై చేసుకునేసరికల్లా బ్యాటరీ ఎక్స్పైర్ అయిపోయి బ్యాటరీ కన్సూమ్ అయిపోతుంది. అంటే ఇండియాలో అయితే ఇట్స్ వెరీ చీప్. మనం షాప్కి తీసుకెళ్తే వాళ్ళు 100 రూపాయలకో 50 రూపాయలకో బ్యాటరీ మారుస్తారు. ఇక్కడ అమెరికాలో ప్రతిదానికి డబ్బులు ఎక్కువ అడుగుతారు కాబట్టి ఒకటి ఏంటంటే మనం వేరేగా ప్రత్యేకంగా ట్రిప్ వేయాలి. రెండోదేమో అది చేసింది కూడాను వాళ్ళు మనం బ్యాటరీ $2 అయితే అంటే $150 అయితే వాళ్ళు ఆల్మోస్ట్ $15 $20 అంటే ఆల్మోస్ట్ 1200-1500 రూపాయల వరకు అడుగుతారు. అందులో ఎస్పెషల్లీ కొన్ని మంచి బ్రాండ్స్ వాచ్లు అయితే బ్యాటరీ సేమ్ అయినా సరే చాలా ఎక్కువ డబ్బులు అడుగుతారు. ఫర్ ఎగ్జాంపుల్ ఈ వాచ్ నేను ఇక్కడ నా చేతిలో ఉంది కదా, ఇది అర్మానీ అనే బ్రాండ్ అనమాట. ఈ అర్మానీ బ్రాండ్ ఎంపోరియో అర్మానీ. సో ఈ అర్మానీ బ్రాండ్ వాచ్కి అలాగే ఇప్పుడు ఇంకొక బ్యాటరీ కూడా మారుస్తూ ఉన్నాను. ఇది చూడండి, ఈ వాచ్ మీకు ఇండియాలో అప్పుడప్పుడు కనిపిస్తూ ఉంటాయి. ఈ బ్రాండ్ ఇది మొవాడో. ఈ మొవాడో వాచ్ కూడా బ్యాటరీ మార్చే ప్లాన్లో ఉన్నాను. అలా వన్స్ ఇన్ ఫ్యూ మంత్స్ నేను నా వాచ్ల్లో డెడ్ అయిపోయిన వాచ్లు అన్నిటికీ బ్యాటరీలు మారుస్తాను. సో ఐ విల్ షో దిస్ టు యూ నౌ హౌ టు డూ ద బ్యాటరీ చేంజ్ ఇన్ యువర్ ఓన్ వాచ్. సో ఫస్ట్ థింగ్, ఈ వాచ్కి నేను ఈ పిన్ రిమూవ్ చేస్తున్నా. ఆల్రెడీ నేను కొంత పుష్ చేశాను. సో ఐ టుక్ అవుట్ ద పిన్. దిస్ ఈజ్ ద పిన్. అంటే ఈ వెనకాల వాచ్ చైన్ లూప్ ఓపెన్ అయింది కదా, అట్లనే నేను ఈ నైఫ్ పెట్టి ఇక్కడ చిన్న రిడ్జ్ లాగా ఉంది, ఇది ఓపెన్ చేస్తే సో ఈ లిడ్ జాగ్రత్తగా తీశాను. ఇంకా కొద్దిగా క్లోజప్లో చూద్దాం. ఇప్పుడు ఈ లిడ్ ఓపెన్ చేసిన తర్వాత ఈ పిన్ తీసేసాను, తర్వాత లిడ్ ఓపెన్ చేశాను. ఇది వేరే వాచ్ది, ఇది తర్వాత చూద్దాం. ఈ లిడ్ ఓపెన్ చేసిన తర్వాత ఈ వాచ్లో ఈ క్రౌన్ పక్కన ఒక ప్లాస్టిక్ కేస్ ఉంది. ఈ ప్లాస్టిక్ కేస్ కూడా ఓపెన్ చేస్తున్నాను. ఈ ప్లాస్టిక్ కేస్ జనరల్గా ఏంటంటే ఈ మధ్య ఏం చేస్తున్నారంటే అన్ని వాచ్లు 2-3 మెకానిజమ్స్ ఉంటున్నాయి కానీ బయట కేస్ మారుస్తున్నారు. సో ఇప్పుడు ఈ ప్లాస్టిక్ కేస్ జస్ట్ హోల్డర్ అనమాట. అలాగే ఇప్పుడు ఇందులో ఇక్కడ బ్యాటరీ కనిపిస్తూ ఉంది కదా, యూ కెన్ సీ ద క్లోజప్ ఆఫ్ ద బ్యాటరీ. సో ఈ బ్యాటరీకి చిన్న కవర్ ఉంది డోర్ లాగా, అది హోల్డ్ చేయడానికి. బ్యాటరీ తాలూకా లిడ్ మీద ఉన్న చిన్నది స్వింగ్ చేస్తే ఓపెన్ అయింది. ఇప్పుడు బ్యాటరీ పాప్అవుట్ చేశాను. నా ఇది బ్యాటరీ. ఈ బ్యాటరీ బ్రాండ్ నేను చూసి దానికి రిప్లేస్మెంట్ బ్యాటరీ తెచ్చుకుంటున్నాను. ఈ బ్యాటరీ మీద నంబర్లు చూస్తే, క్లోజప్లో చూస్తే ఆల్మోస్ట్ భూతార్థం పెట్టి చూడాలి. చూస్తే దాని మీద దీని ఈక్వివలెంట్ బ్యాటరీ నంబర్ 364 అని రాసింది. ఈ లిథియం అయాన్ లేకపోతే సిల్వర్ ఆక్సైడ్ బ్యాటరీస్ అయితే ఎక్కువ నెలలు మన్నుతాయి. నా దగ్గర ఒక 5-6 రకాలు. అంటే ఇక్కడ అమెరికాలో ఏంటంటే ఒక బ్యాటరీ కంటే 5 బ్యాటరీలు 10 బ్యాటరీలు కొంటే తక్కువ డబ్బులకు వస్తాయి. అందుకని నేను 4, 5 కొనుక్కుంటాను. సో ఇవన్నీ ఒక పక్కన పెడితే ఈ 364 బ్యాటరీ ఎగ్జాక్ట్ మ్యాచ్ అనమాట. సో ఈ ప్యాకేజ్ ఓపెన్ చేసి ఈ 364 బ్యాటరీని చూసారు కదా, ఇది పాతది ఇది కొత్తది ఎగ్జాక్ట్గా ఐడెంటికల్గా ఉన్నాయి. సో ఇప్పుడు ఈ బ్యాటరీని నేను ఇందులో పాప్ చేసి కొత్త బ్యాటరీ. ఇంపార్టెంట్ థింగ్ ఏంటంటే ఈ బ్యాటరీ మీరు పెట్టినప్పుడు ఈ మీదనున్న లెవర్ మళ్ళీ వెనక్కి మూవ్ చేసి ప్రాపర్గా పెట్టాలి, లేకపోతే చాలా ఈజీగా మూవ్ అయిపోతుంది, అది ప్రాబ్లము. సో ఇప్పుడు ఇది పెట్టిన తర్వాత ఇంకా ప్రతి మచ్ మీరు టెస్ట్ చేయొచ్చు పనిచేస్తుందా లేదా అన్న సంగతి. బట్ ముందు ఇది పనిచేస్తుందా లేదో రెండో సైడ్ ఓపెన్ చేసి చూద్దాం.
సో ఇప్పుడు ఇందులో బ్యాటరీ పెట్టిన తర్వాత ఈ కవర్ బ్యాటరీ మీద లెవర్ మూవ్ చేసి క్లోజ్ చేశాను. ఇప్పుడు వెనక పనిచేస్తుందో లేదో చెక్ చేస్తున్నా. సో ఐ కెన్ సీ దట్ సెకండ్స్ ఆర్ మూవింగ్. సో సెకండ్స్ మూవ్ అవుతుంది కాబట్టి ఐఎమ్ హ్యాపీ, ఇది పనిచేస్తుంది ఇప్పుడు. సో నెక్స్ట్ ఇది క్లోజ్ చేసేసి మళ్ళీ అంత ప్రాపర్గా లాక్ చేసి కవర్ క్లోజ్ చేస్తాను. సో లాట్ ఆఫ్ టైమ్స్ ఒక్కొక్కసారి మీరు సమంగా ఓపెన్ చేయకపోతే ఈ రబ్బర్ గ్యాస్కెట్ పాడైపోయే ఛాన్స్ ఉంది. అవి పాడైతే దానికి ఒక రబ్బర్ గ్యాస్కెట్ రిప్లేస్మెంట్ బదులు ఒక చిన్న లిక్విడ్ అమ్ముతారు, అది కూడా పెట్టి మనం దాన్ని సీల్ చేయొచ్చు. ఇది నేను ఇప్పుడు చేత్తోనే ప్రెస్ చేశాను. అలా కాకుండా ఇట్లాంటి టూల్స్ కూడా ఉంటాయి. ఇలాంటి టూల్స్ కూడా వాడి ప్రెస్ చేసి లాక్ చేసే మార్గం కూడా ఉంది. సో ప్రస్తుతానికి నా చేత్తో ఇది మౌస్ ప్యాడ్ ఉంది కదా, రబ్బర్ ప్యాడ్, దాని మీద పెట్టి క్లోజ్ చేశాను. సో నా మిగతాది చూద్దాం. సో ఇప్పుడు ఈ వాచ్ రిప్లేస్మెంట్ బ్యాటరీ కంప్లీట్ అయింది. నెక్స్ట్ ఈ చైన్ అటాచ్ చేసి దాన్ని పిన్ పెట్టి ఇంకా ఈ పని పూర్తి చేస్తాను. సో బై ద వే, నా హాబీస్ సిరీస్లో నేను చాలా వీడియోస్ ఇప్పుడు లోడ్ చేస్తున్నాను. మీకు నా వీడియోస్ నచ్చితే సబ్స్క్రైబ్ చేయండి, అలాగే మీ ఫ్రెండ్స్తో వాళ్ళతో కూడా షేర్ చేసుకోండి. నా పేరు సురేష్. నా వ్లాగ్స్ అన్నీ మీ వైజాగోడు సురేష్ అన్న పేరుతో నేను పబ్లిష్ చేస్తున్నాను యూట్యూబ్లో. అలాగే మీ కామెంట్స్, మీ ఒపీనియన్స్ చెప్తే దాన్ని బట్టి నా వీడియోస్ని మాడిఫై చేసే ఛాన్స్ కూడా వస్తుంది. సో మీ సహాయం ఆ రకంగా చాలా యూస్ఫుల్ కాబట్టి ప్లీజ్ డూ మీ అ ఫేవర్. మీ ఒపీనియన్స్, మీ కామెంట్స్ డెఫినెట్గా పెట్టండి. సో నెక్స్ట్ ఈ పిన్ ఇట్లా క్లోజ్ చేసి దీన్ని కవర్ చేసేస్తాను. తర్వాత దిస్ విల్ బి రెడీ టు యూజ్. ఈ వాచ్ రెడీగా ఉంటుంది అప్పుడు. సో ఇది హౌ టు రిప్లేస్ అ బ్యాటరీ ఇన్ అ వాచ్. సో ఇది సింప్లెస్ట్ అండ్ చీపెస్ట్ వే అనమాట అమెరికాలో వాచ్ బ్యాటరీ రిప్లేస్మెంట్కి. సో ఈ బ్యాటరీ నేను జస్ట్ $5కి అమెజాన్లో $6.5 అంటే అబౌట్ $500కి 5 బ్యాటరీలు కొన్నాను. అందులో ఒక బ్యాటరీ వాడాను. ఇదే నంబర్ ఉన్న బ్యాటరీలు అంటే ఈ సీరియల్ నెంబర్ ఇది 379, 364. ఇదే బ్యాటరీ చాలా వాచ్లకి పనికొస్తుంది. సో ఈ ఒక్కొక్క వాచ్కి నాకు అబౌట్ $70, $100తో పని అయిపోతుంది. పెద్ద టూల్స్ కూడా అవసరం లేదు. నా దగ్గర ఉన్న టూల్స్ బేసిక్గా ఈ టూల్ కిట్ ఒకటి చిన్నది అబౌట్ $3 అంటే $225 పెట్టుకున్నాను. దట్స్ ఆల్ ఐ నీడ్. ఇది కాకుండా ఇంకేం అవసరం లేదు. అలాగే ఇది అలాగే ఈ కొన్ని వాచ్లకి వెనకాతల కవర్ ఓపెన్ చేయడానికి ఈ టైప్ టూల్ అవసరం ఉంటుంది. ఈ లెంగ్త్ని అడ్జస్ట్ చేసి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ వాచ్ ఉంది కదా, దీనికి స్క్రూస్ ఉన్నాయి. అలాగే ఈ వాచ్కి ఇక్కడ నాచెస్ ఉన్నాయి కదా, దానికి ఈ టూల్ పెట్టి ఇలాగ ఓపెన్ చేయాలన్నమాట. అది వేరే టూల్. మీరు అంతవరకు కష్టపడక్కర్లేదు. మామూలుగా ఫస్ట్ సింపుల్ పనులు మీరు చేస్తే మీకు ఆల్మోస్ట్ 75 to 90% డబ్బులు సేవ్ అవుతాయన్నమాట. సో ఈ రకంగా నాకు 20-25 వాచ్లు ఉన్నాయి. సో ఇందులో ఒక 10 క్వార్ట్జ్ వాచ్లు ఉన్నాయి. నాకు అసలు యాక్చువల్గా సెమీ ఆటోమేటిక్, ఆటోమేటిక్ వాచ్లు ఇష్టం. బట్ క్వార్ట్జ్ వాచ్లు మరి తప్పదు. ఇప్పుడు రకరకాల స్టైల్లో వస్తున్న క్వార్ట్జ్ వాచ్లు కాబట్టి మరి మనకి ఆప్షన్ లేదు. అయినా సరే నాకు మెకానికల్ వాచ్లు ముందు ఇష్టం. అదే నెక్స్ట్ ఎపిసోడ్లో ఈ ఓల్డ్ టైమెక్స్ ఇది హెచ్ఎంటీ వాచ్ రిపేర్ చేసే ప్లాన్లో ఉన్నాను. అప్పుడు దాకా సెలవు మరి. థ్యాంక్ యూ వెరీ మచ్. దిస్ ఈజ్ మీ వైజాగోడు సురేష్ signing off in my vlog.